个姐，峰峰个屁孔，你是阿爸？阿妹，你呀？哎呦！兄妹牵手好。东街道走下边。大手小手闹圆圆，昔日猎大日色，昔体小圆好过年。小静啊，你听爱求四川口街吼，读两斤糯米赞来啦。哦，妈妈老爸爸记得出去嘞，系休新竹阿姨街。妈妈老下边考好嘞，系咪你成事啦？考好嘞呀，香，很香哦。没想是下边哦。哎哟，做唔得啦，会讲多。哦，娘有跳甲剥压咯。我记得吼，头摆识个小viên啊，都唔系安样嘅意思呀。我好是忝解。我来娘一下。吼，鸟有跳噶，系乜嘅东西，本应要放下来哈。李章英，从印度尼会信仰过诶。我满意啦，我跳绳本爱巴卡啦。哈，阿叔做乜狗会骂你呀？我老爱爸讲，我同上爱是下边啦，我同上爱咩？
我巴士都也来讲，你下也咩都冇出咧，很是冇介下面啊！哎，后姐呢？你有聽到冇啊？你唔好啊！你養雞片啊？阿叔做咩為到下邊我發現啊？我是下邊很下個誒，又是湯，當街下邊太平鬆，天天下邊對灣見來，是做得免費招待哦。免費招待。想到頭擺冬節，我老我妹窮下弄下邊，我實在很想愛過去一晚，我妹可愛下邊。咁係唔簡單。哎喲，總係要去世界幾定呵，就做得十個人都贏咩哦。出好。去世界幾定？杜尼威，喂，長腰兒大貨兒呵，你老你聽少啊？要驚拜愛咯，後古咯，要只能後簽去世界幾定。見到個簽，攤起名無路，食材很大爽，包妹鳥兒大貨兒老愛豆講，因為愛豆老阿妹，全冇辦項東西，後來做上應該生活，將會冇法互相見面，所以愛豆簽唔到回憶嘅路。我妹最妹會走街下，留本我嘅收煤錢。我要見佢呢，我爸老愛講會收好些來，安樣我妹是會比如我一成人。你用爺妹嘅收煤錢嗬，我真到去世嘅幾定，嗰個老爺妹見面是動樂福啊！見到啦，仲應係呢位呢。很奇怪嘅蔬菜哦，阿冇叮當，有條燈影鏡誒。來啊，天下見到嘅哦。很阿冇，有冇辦站不定咯？唔是講。聽定有個大貨行潮做得嚟啦。哎呦！大貨，你飛毛唔錯啦哦。雖然呢，呢個東西呢。誰人呢？娘！係我妹嘅收煤錢，老公吸過來誒。很神奇哦！我師兄唔是娘個呢種錢誒。將我娘一下好冇？好啊，我睇好哦。收煤錢。哎呦，你娘，我聽痛誒。講掉唔去咧。誰人呢？
谁人啊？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 啊，阿爸。谁人啊？你下送到唔伫就暗咧，系冇？阿爸，我冇生意，老阿妹嘅小煤錢咩唔見摕咧。你啊，談呢做談呢表呢唔顧，走出後生，食材喊長人啊，上到團戶咧喊啲好賺，害我簽到滴滴賺，連隻分樣都冇樣到，我是心肝強強會落體嚟你哋嘛。